สวัสดีค่ะ Hi everyone, welcome to me YouTube. มื้อนี้สิมาเว้าไทยแหละค่ะพี่น้อง บ่เว้าดอกแดน มันลิ้นแข็งนะ มื้อนี้สิพามาเฮ็ด อิหยังก็ ผ้าคลุมไหล่พี่น้อง นี่เป็นแบบนี้ ผ้าคลุมไหล่เห็นไหม แบบนี้ แบบนี้ เป็นแบบนี้ นี่ทั้งตัวเนาะ แล้วก็คลุมแบบนี้ แล้วก็แบบนี้ หรือสิแบบนี้ก็ได้แล้วแต่ นี่ เบิ่ง เดี๋ยวสิให้เบิ่ง แบบนี้ค่ะ ได้เห็นบ่ นี่ จะทำผ้าคลุมไหล่นะคะ หรือจะทำแบบนี้ก็ได้ ได้หลายอย่าง เห็นไหม นี่ หรือจะห่มยังไงก็ได้แล้วแต่ นี่แบบนี้ เดี๋ยวสิบอก ผ้าคลุมไหล่ภาษาแดนว่าไงติ เดี๋ยวมาแปลกันเด้อ ชิลี่ บอกข่อยแม่ ชิลี่ Shell. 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 Shell ภาษาเดนมาร์กเอิ้นว่าผ้าคลุมไหล่ โอเคค่ะ พี่น้องไปเบิ่งกันเลยว่าเฮ็ดจั่งใด พี่น้อง อุปกรณ์ของเฮาก็มีด้าย มีด้ายแล้วก็เข็ม เข็ม ข่อยเอาแบบว่าเป็นแบบห่วงซี้เนาะ ผู้ใดสิเอาแบบเป็นยาวก็ได้ บ่เป็นหยัง วิธีการเบิ่งเข็มก็นี่ อันนี้ เดี๋ยวเด้อ วิธีการเบิ่งเข็ม อันนี้ 400 กรัมพี่น้อง 400 กรัม วิธีเบิ่งเข็มก็ เดี๋ยวเด้อ นี่เห็นบ่ เขาบอกนี่ เขาบอกเข็ม เดี๋ยว แนมเห็นบ่ เขาบอกเข็มเบอร์ 4 เบอร์ 3 เคิ่ง เบอร์ 4 เคิ่งก็ได้ แล้วแต่จั่งซี้นะ นี่ สิเอาแบบนี้ คือเอาแบบถักก็ได้ แล้วแต่จั่งซี้นะ แต่ว่าข่อยเอาแบบเป็นนั่น เป็นกลๆ จั่งซี้นี่ เป็นยาวๆ จั่งซี้ โอเค ไปเบิ่งวิธีเฮ็ดกันเลยค่ะ ข่อยสิวัด 200 เนาะ วัด 200 เฮาก็เฮ็ดอันยาวซี้ โอเค กะ 200 พี่น้อง 200 กะ ความยาวประมาณส่ำนี้เนาะ นี่ โอเค ความยาวกะ พร้อมนะ ข่อยจะจับเริ่มต้นสิพี่น้อง จับเริ่มต้นปุ๊บ แล้วก็หมุนแบบนี้นะคะ ข่อยสิเฮ็ดโซ่ขึ้นก่อน 200 เนาะ สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 14 15 16 17 18 20 21 22 23 24 25 97 297 นะคะ ประมาณ 300 ค่ะพี่น้อง เสร็จแล้วก็บ่เป็นหยัง เดี๋ยวมันนั่นหมุนได้ พอเฮาเสร็จแล้ว สิได้ประมาณจั่งซี้พี่น้อง เห็นบ่ จั่งซี้ เสร็จแล้วเฮาก็มาเฮ็ด ข่อยเฮ็ดรัด ข่อยถักแบบรัดนะ จับอย่างนี้นะคะ นี่เห็นบ่ เกี่ยวตรงนี้ แล้วก็ตรงนี้ ตรงนี้ แล้วก็ไปเลยค่ะ เกี่ยวกับไอ้นี่ไปเลย นี่ มันจะได้แบบล็อกไปในตรงสินะ ไปเลยค่ะ ยาวเลย อันนี้คือแถวแรกเนาะพี่น้อง ไปเลยค่ะ เห็นไหม ได้แล้วเนี่ย เห็นไหม เอามือเสียบสิ ทำแบบนี้ แล้วก็รัดไปอย่างงี้ ช้าๆ ไปช้าๆ แบบนี้ เห็นบ่ เสียบจั่งซี้ เสียบตรงนี้แล้วก็ม้วนตรงนี้ปึ๊บ ตรงนี้เอง ปึ๊บ บ่ต้องแข็งแฮง ปึ๊บ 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 เห็นไหม นี่ เออ ถ้าเกิดเป็นหว่างก็แค่ตรงนี้ งัดลง ถ้าเกิดเป็นอีกแบบหนึ่งก็ม้วนจั่งซี้ก็งัดลง แต่ว่าเฮาสิไปจั่งซี้ตลอดแนวนี่ ไปแบบนี้ตลอดทางเลย เห็นนะ พอทำเป็นแล้วง่าย ตอนแรกก็ยากเบิด ทุกสิ่งทุกอย่างเฮาเริ่มมาจากศูนย์เบิดล่ะพี่น้อง เห็นนะ เห็นบ่ ถ้าเกิดเป็นแบบเนี้ยน่ะ เฮาบ่ต้องไปห่วงว่ามันสิหลุดอิหยังซี้นะ เพราะมันอยู่ในวงกลมอยู่แล้วจั่งซี้นะ ไปต่อเลยค่ะ พอมาฮอดแถวสุดท้ายแล้วแม่นบ่พี่น้อง แถวสุดท้ายเฮาเหลือไว้สองอันจั่งซี้ เหลืออันไว้สองอันนี่ แล้วเฮาก็เสียบสองอันควบเลย เพราะว่าเฮาสิลดขนาด เสียบสองอันปึ๊บ เห็นนะ เสร็จแล้ว พอเสร็จแล้วก็รูดออก ก็เริ่มอันใหม่เลยบัดนี้ เริ่มอันใหม่ก็ปกติค่ะ คือหว่างหั่นล่ะ เดี๋ยวสิลดขนาดไปให้เบิ่งเรื่อยๆ เนาะ ไปเลย อันนี้ก็ เห็นนะ ไปช้าๆ เนาะพี่น้องนี่ เห็นบ่ เสียบลงตรงนี้ก็ไปเลย มือก็จั่งซี้ล่ะ นี่ จับแล้วก็หมุนอย่างงี้ แล้วก็ไปนี่ เสียบเอาเข็มนี่ เสียบ ง่ายพี่น้อง เห็นบ่ วงกลมมันก็บ่หลุดน่ะ เห็นนะ ถ้าเกิดเฮาใส่เป็นสองไม้ มันสิหลุดจั่งซี้นะ เฮาต้องไปพะวงกับการหลุดของมันอีก ไปเลยค่ะ ยาวเลยค่ะ บัดนี้ พอมาฮอดตรงนี้แล้วแม่นบ่ เฮาก็เหลือไว้สองพี่น้อง เหลือไว้สองอันสุดท้าย เฮาก็จ้วงลดขนาดนะ เฮาต้องลดขนาดเนาะ เดี๋ยวเด้อ แป๊บหนึ่ง แล้วก็จ้วงเอาสีฟ้าเนี่ยก็ออกมา ใส่ละ เดี๋ยว มันหลุดยากนิดนึง แต่ว่าบ่เกินความสามารถของเฮาดอกนะ เห็นไหม ได้แล้วค่ะ เสร็จแล้ว นี่ เดี๋ยวมันบ่ทันได้ใหญ่ มันก็เลยขึ้นมาเป็นสีเนาะ อันนี้คือจั่งเฮาจั่งเพิ่มขนาด เห็นนะ ถักไปเรื่อยๆ เลยค่ะ จนลดขนาดแล้ว ท้ายเนาะ นี่ ถึงอันสุดท้ายก็ช้าๆ เลย นี่ เหลือไว้สองอันสุดท้ายคือเก่าค่ะพี่น้อง เฮาก็ล็อกสองอันสุดท้ายนี่ก็ควบเลยค่ะเนี่ย อันหนึ่งอันสองควบกันไป นี่ ก็เห็นว่ามันสิหล่น มันสิค่อยๆ หล่น หล่นลงมา แต่ใช้เวลาหน่อยนึงเนาะ มันสิค่อยๆ หล่นระยะลงมาเสียนะ กะ ต่อ นะ ไปเลยค่ะ นี่ก็ไปเรื่อยๆ พี่น้อง ไปจนยาว จนมันสุด มันสิใช้เวลานิดนึง จนมันสิได้พุ้นละ ยาวฮอดพี้ เห็นบ่เนี่ย นี่ผ้าคลุม เห็นบ่เนี่ย เนี่ย เป็นแบบนี้เนาะ มันสิแบบ เฮาสิไล่ลงมาจั่งซี้นะ แถวลงมาจั่งซี้ จากแบบเฮาเริ่มต้นมายาวๆ จั่งซี้ จากเฮาเริ่มต้นยาวๆ มาจั่งซี้ เห็นนะ เนี่ย ตอนนี้ก็เป็นแถวสุดท้ายแล้วนะคะ เฮากะ แถวสุดท้ายเฮากะมาจั่งซี้เลย แป๊บหนึ่งนะ ท้ายก็ไปเลยค่ะ เสียงลูกสาวข่อยก็เบิ่งทีวีพี่น้อง โอ้ย เสียงดังแท้ แถวเกือบสุดท้ายนะคะ เดี๋ยวสิให้เบิ่งตอนสิปิดจ็อบพี่น้อง แล้วก็หมุนเลยค่ะ มันสิหมุนนิดนึงเนาะ เพราะว่ามันสิจบแล้วนะ อ่ะ ตาดัน อันที่สองก็ปิดเลยค่ะ มาควบสองเลยเนาะ นี่ ท้ายเนาะ นี่ สุดท้ายท้ายสุดจริงๆ ค่ะ อันนี้ปุ๊บก็ อันนี้ อันที่สองงวบเลยค่ะ ซาแดน อันนี้ก็จบ เสร็จสิ้นภารกิจนะคะ ก็ปิดจบเลยค่ะ ปิดก็บ่ยากพี่น้อง สองอันควบเลย นี่ ควบปุ๊บ ก็ล็อกเลยค่ะบัดนี้ พอจบอันสุดท้ายเนาะพี่น้อง เฮาก็ใส่เข็มนี่รูดเลยนี่ เฮาก็ใส่เข็มนี่ล่ะ ปิดเอา มองเห็นไหมคะ เห็นเนาะ นี่ ปิดกึก ตัดกึก กรรไกรก็บ่คมเนาะ เสร็จแล้วจุดท้ายสุดก็ เฮาก็ล็อกเลยพี่น้อง ล็อก เฮาก็มาทางนี้ก็ได้ มันจะง่ายนี่ เฮาก็เก็บงานเนาะ เก็บส้นมันนี่แหม นี่ เก็บเข้าไปเลย เห็นไหม เก็บส้นเลยค่ะ ช่วงนี้จะปีใหม่จะทำแก๋วให้ใคร ให้เพื่อน หรือให้วันเกิดเพื่อนนี้ก็ได้เนาะพี่น้อง จะเฮ็ดขายก็ได้แล้วแต่ค่ะ ตามสบายเลย Til juleaften. Ja, til juleaften, til Ja, læg. Til veninde, til Januar. Ja, เพื่อนวันเกิด หรือให้หัวหน้างานอิหยังก็ว่าไปเนาะพี่น้อง ข้อยเฮ็ดให้หัวหน้างานชอบว่าซั่นนี่ ปานนั้นก็ยังให้ข้อยตก อ่ะ เสร็จแล้วค่ะ เดี๋ยวสิมาพื้อเบิ่งให้เบิ่งว่า มันสิยาวขนาดไหนเนาะ ค่ะ อันนี้ก็คือเสร็จแล้วนะคะ อันนี้คือทั้งหมดทั้งมวล เห็นปะ เสร็จเรียบร้อยแล้วนี่ นี่ งามบ่พี่น้อง ข่อยนะงามบ่พี่น้อง สวย เออ Ej, mor, prøv lige at gøre det der igen. Den ser flot ud lige her. ยายก็ นี่ แล้วก็ใส่พันแบบนี้ เห็นไหม Lige her ser den sådan flot ud. Ja, selvfølgelig, skat. Så bliver den bare sådan ret เฮาก็พันแบบนี้ก็ได้พี่น้อง Blandet, og så her bliver det bare helt blandet. อันนี้ก็ เห็นไหม เราก็สามารถติด นี่ ทั้งหมดทั้งมวลก็เป็นแบบนี้นะคะ ใหญ่กว้าง เห็นไหม เฮาก็พันได้หลายแบบพี่น้อง เอาสิก็ได้เบิ่ง นี่ จะพันแบบนี้ ห่มแบบนี้ เห็นไหม ห่มแบบนี้ก็ได้ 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 แล้วแต่ ทำได้หมดนี่ จะทำแบบนี้ก็ได้ ทำได้หมด เห็นไหมจ๊ะ นี่ เห็นไหม ได้หลายทาง แล้วก็แบบนี้ก็ได้ง่ายๆ นี่ แบบนี้คลุม หรือจะทำแบบนี้ก็ได้นี่ ผูกได้เบิดทุกทางพี่น้องนี่ เฮ็ดพันขึ้นนี่ แล้วก็นี่ เห็นนะ นี่แบบนี้ก็ได้ ได้เบิดพี่น้อง สวยด้วย เห็นไหม เห็นไหม แล้วก็เป็นแบบให้ค่ะ สวยค่ะ เห็นไหม นี่ จะพันแบบนี้ก็ได้ เห็นไหม สวย โอเค ตามนี้ค่ะ ไปแล้วนะคะ สวัสดีค่ะ ยังไงก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดเบิ่งหลายๆ รอบด้วยพี่น้อง ถ้าเกิดเฮ็ดบ่เป็นก็สต็อปฟิล์มไว้แล้วก็เฮ็ดต่อ สต็อปฟิล์มไว้ก็เฮ็ดต่อสินะ ไปแล้ว บ๊ายบาย